ޤާނޫނުގެ އިމުގެ ތެރެއިން ހިނގުމަކީ އެއީ ކޮންމެ ރައްޔިތެއްގެ ވެސް އަދި ކޮންމެ ފަރުދެއްގެ ވެސް މަސްލަހަތަށް ގެއްކަން. އެއީ ނަޝީދު ކަމުގަ ވިޔަސް، އެމްޑީޕީ ކަމުގަ ވީނަމަވެސް، އަދި އެހެން ރައްޔިތެއް ކަމުގަ ވީނަމަވެސް. އެހެން އެގޮތުން މިދިޔަ ދުވަސްތަކުގަ މަގުމަތި އަމާންކޮށް ބެލެހެއްޓުމަށް އަދި ހިންގި ހަރަކާތްތަކުގަ މި ފުލުހުން އަދާކުރި މި ދައުރު، ޒިންމާދާރުކަމާ އެކީގެ ދައުރު އަދާކުރުމުގެ ނަތީޖާއެއްގެ ގޮތުންނާ، މި ހަމަ ރަނގަޅު ވިސްނުމާ ސިޔާސަތު އާ ޙިކްމަތްތެރިކަން ކުރިއަށް ނެރުމުގެ ނަތީޖާއެއް ގޮތުން މި ރާއްޖޭގެ ރައްޔިތުން އިރާދަކުރެއްވިއްޔާ މި ވެށި ފަހިވެގެން މިދަނީ.